놀랍게도 이 남성이 착용한 이것 하나로 인간의 한계를 뛰어넘는 일이 벌어집니다. 이 장치를 다리에 착용하자마자 걷는 속도가 빨라지고 점프력도 엄청나게 달라지기 시작하는데요. 하지만 여기서 끝이 아닙니다. 무거운 짐을 들어도 힘들지 않고 하루 종일 걸어도 다리가 아프지 않다고 합니다. 이 기술의 비밀은 인공근육이 사람의 움직임을 실시간 분석해서 근육을 보조해주는 방식인데요. 더욱 놀라운 점은 기계와 인간이 결합됐는데도 자연스러운 움직임이 가능하다는 것입니다. 그런데 이런 장치에 의존하게 되면 과연 우리는 여전히 인간일까? 결국 기계와 인간의 경계가 사라지는 시대가 우리 앞에 다가오고 있는 것 같습니다.